주말인 오늘 전국에 내리던 비는 현재 대부분 지역에서 소강 상태를 보이고 있습니다. 밤까지 강원과 영남 지역으로는 비가 조금 더 이어지기도 하겠는데요. 휴일인 내일은 남부와 제주를 중심으로 비 예보 들어 있습니다. 호남과 경남으로는 5mm 안팎이, 또 제주로는 5에서 20mm 정도의 비가 내리겠습니다. 오늘과 내일 강한 바람에는 주의하셔야겠는데요. 특히 영남 해안을 중심으로는 순간 풍속 시속 70km가 넘는 무척 강한 바람이 불겠습니다. 그 외 지역으로도 시설물 관리와 안전사고 각별히 유의하셔야겠습니다. 한편 북동쪽에서 찬 공기 유입되면서 내일 아침 기온 대부분 지역에서 오늘보다 5도가량 낮아지겠고요. 일교차도 크게 벌어지겠습니다. 자세한 내일 기온 살펴보시면 서울, 대전 아침 11도, 대구 12도, 광주 14도에서 출발하겠고요. 인천 아침 기온 11도, 낮 기온 19도 예상됩니다. 경기 북부 지역 의정부 8도에서 출발하겠고, 경기 동부 지역 양평 10도에서 출발하겠습니다. 경기 남부 지역 아침 기온은 12도를 밑돌겠습니다. 대부분 해상으로 바람이 강하게 불고 물결도 최대 5m까지 높게 일겠습니다. 또 동해상과 남해상 곳곳에는 너울에 유의하셔야겠습니다. 돌아오는 한 주는 온화한 날씨가 이어지겠습니다. 날씨였습니다.